আগন্তুক কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচনক লৈ বিজেপিৰ কুচকাৱাজ। লামহেৰৰ গণযোগদান সভাত 2 সহস্ৰাধিক লোকৰ যোগদান বিজেপিত। খেৰণিত পশ্চিম কাৰ্বি আংলং KSAৰ সংবাদমেল। ডিমা হাছাওৰ ৰংএৰ বিলত সংঘটিত ঘটনাক লৈ পৰিস্থিতি অধিক বিষম নকৰিবলৈ আহ্বান ছাত্ৰ নেতৃত্বৰ। যাতায়াতত অবৰ্ণনীয় পৰিস্থিতি, গড়কাপ্তানি পথৰ মাজতেই কোৱা। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত উন্নয়নৰ শেহতীয়া নমুনা। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰশজ্যোতি শৰ্মা। এতিয়া আগবাঢ়িছো অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। পাৰ্বত্য জিলা কাৰ্বি আংলঙত ইতিমধ্যে ব'বলৈ আৰম্ভ হৈছে পৰিষদৰ নিৰ্বাচনী গৰম বতাহ। আগন্তুক জিলা পৰিষদ নিৰ্বাচনৰ বাবে জিলাখনৰ আন আন ৰাজনৈতিক দলৰ লগতে পৰিষদৰ শাসনাধিষ্ঠ বিজেপি দলেও আৰম্ভ কৰিছে নিৰ্বাচনী কুচকাৱাজ। বিজেপিয়ে সমষ্টিয়ে সমষ্টিয়ে গণযোগদান অনুষ্ঠান ৰূপায়ণ কৰি ইতিমধ্যে আৰম্ভ কৰিছে গণযোগদান সভা। দেওবাৰে লাংহিন স্পৰ্টছ এছ'চিয়েশ্যনৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বিৰাট গণযোগদান সভা। মুঠ 2600 জন পুৰুষ মহিলাই বিভিন্ন ৰাজনৈতিক দলৰ পৰা আহি আনুষ্ঠানিকভাৱে যোগদান কৰে গেৰুৱা দলত। কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে খোদ উপস্থিত থাকি এই বিশাল সংখ্যক ন বিজেপি আনুষ্ঠানিক সম্বৰ্ধনা জনায়। আনহাতে এই গণযোগদান সভাত মুখ্য কাৰ্যবাহী সদস্য উপৰিও সাংসদ হৰেণ সিং বে, বিধায়ক ক্ৰমে দৰসিং ৰংহাং, বিদ্যা সিং ইংলেং, পৰিষদৰ কাৰ্যবাহী সদস্য তৰেন্দ্ৰ ব্ৰহ্ম, MAC Ramsing Timung উপস্থিত থাকে। উল্লেখযোগ্য যে লাংহিনৰ এই গণযোগদান সভাৰ পৌৰোহিত্য কৰে লাংহিনৰ বিজেপি মণ্ডলৰ সভাপতি সুনীল কুমাৰ বড়োৱে। জনপ্ৰিয় কৰ্মসূচীটোকে পালন কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আৰু লগতে সাংস্কৃতিক ক্ষেত্ৰত তেওঁলোকে নীতি আদৰ্শ আৰু সদায় তেওঁলোকে ছাৰ, আজি কি কি পাৰ্টি যোগদান কৰিছে ছাৰ? আজি কি কি পাৰ্টি যোগদান কৰিছে আমাৰ? আৰু লগতে APHLC আৰু কংগ্ৰেছ। লাংহিনৰ পৰা ৰুস্তম টপিৰ ৰিপৰ্ট, কাট নিউজ। খেৰণিত পশ্চিম কাৰ্বি আংলং ছাত্ৰ সন্থাৰ এখন এই সংবাদমেল। ডিমা হাছাওৰ ৰঙিয়াৰ বিলত একাংশ অচিনাক্ত আততায়ীৰ আক্ৰমণৰ ঘটনাক লৈ বিভিন্ন জাতি, বৰ্ণ, ধৰ্মৰ মাজত বিভেদমূলক ৰং নাসানিবলৈ সংবাদমেলখনৰ জৰিয়তে আহ্বান জনায় কাৰ্বি ছাত্ৰ নেতৃত্বই। কাৰ্বি ছাত্ৰ নেতা বাবুল টকবে সংবাদমেলত কয় যে ডিমা হাছাওত অচিনাক্ত একাংশ আততায়ীয়ে আক্ৰমণ কৰি পাঁচ ট্ৰাক চালকক নিহত তথা আহত কৰাৰ লগতে ডালমিয়া চিমেণ্ট কঢ়িওৱা ট্ৰাক কেইখনক জ্বলাই পেলোৱা ঘটনাক লৈ সঁচাকৈ নিন্দনীয়। এনে দুখজনক তথা নৃশংস ঘটনাৰ যেন পুনৰাবৃত্তি নঘটে। ছাত্ৰ নেতৃত্বই পুনৰ ব্যক্ত কৰে যে উক্ত ঘটনাক লৈ একাংশ জনতাই জাতি, ধৰ্ম, বৰ্ণৰ নাম দি বিভেদমূলক ৰং সানিবলৈ প্ৰয়াস কৰি আছে। এয়া নিশ্চয় ভাল কথা নহয়, কিন্তু এই ঘটনাৰ উচিত তদন্ত তথা দোষীক গ্ৰেপ্তাৰ কৰি উপযুক্ত আইনী শাস্তি প্ৰদান কৰিব লাগে। 26 আগষ্ট আমাৰ যি দুয়ুং বৰাৰ যি ঘটনা, আমাৰ এই পাঁচখন আমাৰ ট্ৰাক চালকৰ সহ, গাড়ীসহ এই জ্বলাই যি ঘটনা এটা ঘটিছে, সেই ঘটনাটো লৈ পেলাই আমি এটা বিষয় এটাত স্পষ্টভাৱে আমি এই বিষয় লৈ পেলাই আমি ক'ব বিচাৰিছোঁ যে যিহেতু আমাৰ ইয়াত ৰিচেণ্টলি যিটো ঘটনা হৈছে, সেই ঘটনা হোৱাৰ স্থলীৰ পৰা আজি এই সময়ছোৱালৈকে পাব্লিকৰ কিছুমান ইয়াত প্ৰব্লেম কিছুমান আমি দেখা পাইছোঁ। যিহেতু বিগত যোৱাকালি আমাৰ এই লোকেল জেংখাৰ পৰা গৈছিলে আমাৰ মানুহ, বজাৰলৈ গৈছিলে লংকা। সেই ইনচিডেণ্ট ৰাস্তা আপোনাৰ এই খেৰণি চাৰিআলিৰ পৰা পাৰ হৈ পেলাই যিখিনি আমাৰ লংকা, চামবাৰী, বৰদলং এৰিয়া যিখিনি, সেইখিনি জেগাত এখেতসকলক গাড়ী মানে ৰখাই পেলাই গাড়ী বেয়াও কৰিলে, ভাঙিলে, মানুহ কেইজনমানকো গালি সোপনিও পাৰিলে। কিন্তু এই বস্তুটো বেয়া হৈছে, কিন্তু আগলৈ মানে এই বস্তুটো হ'ব নালাগে। কাৰণ ঘটনা, দুয়ুং বৰাৰ যি ঘটনা, পাঁচখন ট্ৰাকক যি জ্বলাই পাঁচজন গাড়ী চালকক যি তাত হত্যা কৰিছিলে, সেই হত্যাটোৰ একমাত্ৰ ইয়াত আমি ক'ব বিচাৰিছোঁ যে ঘটনাটো কোনো কাৰণত ইয়াত আমাৰ জাতিগতৰ কোনো হেৰি নাই। ঘটনা এটা হৈছে, তাত কোনোবা দুষ্কৃতিকাৰীয়ে এই কাণ্ডটো কৰিলে, সেই দুষ্কৃতিকাৰীক শাস্তি দিয়া যি আইনৰ সঁজুলিৰ মতে এই কামটো কৰি যাব লাগে। পাব্লিকে যাতে এই ঘটনাক লৈ পেলাই কোনো ফালৰ পৰা বেলেগ বেলেগ ধৰণৰ প্ৰব্লেম ক্ৰিয়েট নকৰে। কাৰণ এই প্ৰব্লেম ক্ৰিয়েট হোৱাৰ ফলত শেষত গৈ পেলাই আমাৰ ইয়াত বিভিন্ন আমাৰ ইয়াত জাতি ধৰ্মৰ লোক আছে। শেষত গৈ পেলাই এই বস্তুটো যাতে জাতি ধৰ্মৰ ভেদাভেদৰ হেৰি লৈ পেলাই যাতে কোনো ধৰণৰ ইয়াত সমস্যাৰ পৰিৱেশ সৃষ্টি নকৰে, সেই লৈ পেলাই মই আজি সমূহ আমাৰ ডিমা হাছাও, কাৰ্বি আংলং তথা সমূহ অসমবাসী ৰাইজলৈ আমাৰ কাৰ্বি ছাত্ৰ সন্থাৰ পৰা আমি আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, আমি অনুৰোধ কৰিছোঁ যাতে আপোনালোকে এই কেছটো ইয়াত কোনো ধৰণৰ জাতি ধৰ্মৰ ভেদাভেদ নকৰাকে, কোনো ধৰ্মৰ জাতিৰ কোনো অনিষ্ট নকৰাকে যাতে আপোনালোকে পিচফুলি এই বস্তুটো কৰি যায়। আৰু আপোনালোকৰ যি ডিমাণ্ড চাৰ্টাৰ, সেই ডিমাণ্ড চাৰ্টাৰ আমিও সেই বস্তুটো আমি অনাৰ কৰিছোঁ যে পাঁচজনক যি হত্যা কৰিছে, এই হত্যা কৰাৰ যিসকল আমাৰ ইয়াত দুষ্কৃতিকাৰী, দুষ্কৃতিকাৰীৰ কোনো জাতি ধৰ্ম নাই, কোনো ভেদাভেদ কৰিব নালাগে। খেৰণিৰ পৰা এডৱাৰ্ড টিছৰ ৰিপৰ্ট, কাট নিউজ। গড়কাপ্তানি পথৰ মাজতে কুৱা সদৃশ বিৰাট গাঁত, পথটোৰে যাতায়াত কৰাটো অলপ অসাৱধান হ'লে যিকোনো সময়ত ভয়ংকৰ দুৰ্ঘটনা পতিত হ'ব পাৰে। পথটো মেৰামতিৰ বাবে কাৰ্বি স্বায়ত্ত পৰিষদে চৰকাৰক গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। হয়, বোকাময় পথটোৰ মাজতে আছে ভয়ংকৰ এটা কুৱা সদৃশ গাঁত। মহামায়া পৰিষদ সমষ্টিৰ অন্তৰ্গত উইৱাৰ চাই তেৰণ আৰু আজু তেৰণ গাঁৱৰ মাজৰ পথটিৰ নামত গড়কাপ্তানি পথ। যদিও বিভাগটোৱে পথটো সাজি দিয়া দিনৰ পৰা পৰিলক্ষিত হোৱা নাই মেৰামতিৰ। বাৰিষাৰ নেৰানেপেৰা বৰষুণত ভূঁই ৰুব পৰা পথাৰদলৈ পৰিণত পথটো গাঁৱৰ চালক পুৰুষ মহিলা তথা একাংশ অট'ৰিক্সা চালকসকলে মিলি মেৰামতি কৰিছে। পথৰ এটা অংশত শিলগুটি পেলাই কৰিছে মেৰামতি। ৰাইজে অবৰ্ণনীয় পথটোৰে যাতায়াতত ভীষণ কষ্টৰ সন্মুখীন হোৱা অভিজ্ঞতা এইদৰে বৰ্ণনা কৰি স্থানীয় জনপ্ৰতিনিধিক অনুৰোধ কৰিছে অতি শীঘ্ৰে পথ মেৰামতিৰ ব্যৱস্থা কৰিবলৈ। Lam nangkok ma, nelitum labangke, nelitum kesung, ajo keso kechepon, lapen han chojor chot inglong a-Karbi, lapen virvar havar a-Karbi atum, nelitum kesung ajoinesi, nelitum labangso pini nelitum Kat Channel athengno nelitum chepaklanglo, akam ta klemlo, lasi nelitum kadokave akorte ingjirlo an chelangsi nelitum labangso akam klemlo, lasi Laso atovar ke la Virvar Tiniali pen laso atovar kopi-an lo ke, non kopi kopi arong dolang? Virvar Tiniali pen nelitum ata ghor agaon dolang, lapen rong nerkep sirkep dolang, lasi inglong arat lapen prai bhag pu nelitum thoi dobom, la Virvar athoi along nangpuri nelitum rong pho ne dolang, lasi inglong rong pho ne dolang, lasi la-an sitame laden arong ahithi si nelitum lapusi tovar, damlo. Tovar pi ke la-an avelo, tovar pi ke la-anlo, main road lo. Main road atovar lo, lahenlo PWD lo. Lasi PWD lo. Lapu la keso ke-un-e pen nanglok nelitum jirlo phirlo ko-an lo ne. Keduk nang, kekosto nang, tempo chingdoi nang. Arnisi het lang, so chingthen ta along news keklang, lason athak si ladak ta mo nangmande na po ajoinesi pini arni nelitum tempo atum pen thurpak. Wan e tovar chibonai nelitum ningkan isi along batai thom phli chibonai nangji. Nelitum ladak local kethe keding atum anta nelitum anu batai batai lo kachiningri lapen phone checall lo. Bonai nang, bonai nang ke pubom ta pini arni anta bonai nelitum mentulo nangbonai po nelitum ke kedam kevang ke nelitum jirlo phirlo pune. Keso ke-un-e pen danglok ani vangsi kedam ke kevang nangji. Pute nelitum mentu akai laso tovar angko nangli chechak tekang alam. Nangli chiting ni erlo ma sar nelitum nangli la election aphrang chechak tekang alam. Ta election haidetlo pute labangso atovar ke nangbonaipo pusi nangli chechak tekanglo ta pini arni anta labangso atovar theklong lang. Mentulo tovar theklongpo. Ak kedam kejun nelitum keduk. Keso ke-un-e pen danglok, chojor cholang pen danglok. Lapu-an pen nelitum. Ha, neli rong pen kechevan te nelitum kechebak, kechebak si kechevan nang nang keso ke-un-e kechevan po ajoine seta. Seta nelitum keso kechelang pute. Kechebu achevan nangkoklo, chalbak achevan nangkoklo, ali pu duli kave pen ajoine. Nelitum ko-an ne kesung boi. Lapen EM sir, alangli Lumsing Teron ta nelitum Aju Teron rong lang hamsi inglong ok kemung si kechoji. Lahai anta nelitum ripiam laplo. Local ok si kechoji. Local ok ta nelitum thatpi lo, pacho lo. Alangli rat athengno arjap lonsi kachechak kanglo. Kalanglo, Aju Teron rong ke. Ahokpet pen ne pinap pinapdik pen. Ali pu duli tho ke ne nanglangpivekpo pulo. Apen hala than puja, than anglong seta, penap pen JCB vanpo, pu an seta nangchechak kanglo. Seta nelitum arong ke non puta, EM sir nangkeklem pi angthek, nelitum ke theklongle pinla. Kopi apot jasi, mo election ahut ta son athak long, alangli lam nangningjepo ma laho. Nelitum ke rat atum ke nelitum ke kechonghong lo. Komantusi EM kevangpo ma, mantusi Lumsing Teron arje ketheklongpo ma. Tebon seta halaso alam chechak kangdet pen nelitum arong ke Lumsing Teron aphan ke netum ke arje amumang theklok le pina. Aphan ke bailem, bailem, ko ili rongso ke chithurjok, chithurjok. Ho, Lumsing sar pahai na ho. Pusi ko-an ne, idu ke chinghoi dunji, oso chibak bo krek, krok nek. Inglong han churi dampo, han kechojor. E kechingkoi. Ko-an lo ne. Dehem mali kali lo. Keduk so kali. Inglong han churi dampo, han nangchojorpo, bojar dunpo dan rong, bojar si netum ke bojar pi. Ingti men thu ata, han chojor jot ta netum ke hadak kechingkoi, ko-an lo ne. Tovar suding kehingno, tovar rally kehingno. Dengaon para Rajib Bey report, KAT News. সমস্যা সমালোচক পিয়টেৰ। Deopani College for higher secondary and degree courses at Santipur, 785602, Karbi Anglong, affiliated to ASEC for higher secondary level and Assam University Silchar for degree level. Admission open for the session 2021 and 22, only for arts stream. Offer honors in political science and sociology. Also, our special features, dedicated and experienced faculty, excellent library for students and teachers, reasonable fees, large campus, educational tour for students. Lake National Highway 39 adung Borpathar Police Station adung si dolo. Labangso Deopani College lake 1st August 2009 aningkan si pangcheng. Pangchengdet pen non abang ke result mepik. Pining HS second year along tame first division bang throk, second division bang throksikep, third division 56 cent percent lo pass. Pen ladak abang ke excellent library do, experience faculty do, lapen degree labang ke major ka-offer lake political science lapen sociology. Lasi dak abang ke nelitum quality education kipi aphansi nelitum bor-ilo. For more information, call 6001574029 or you can call 7002769155. Hurry, grab your seat. Isan Motors, authorized dealer of Royal Enfield. Want to get your Royal Enfield at home but not sure where to find a perfect dealer? Well, Isan Motors authorized dealer now at Rongkhelan near Don Bosco School, Diphu 782460 Assam, where you will find dealer that you can trust. Also, you can visit a branch now at Ward number 2 near CCI Limited, Dimapur Road, NH 39, Chandrapur, Bokajan, 782480, Karbi Anglong, Assam. For on sale, call 7896169021. Or for service, you can call 7896169017. So hurry, get your own Royal Enfield at home. It's midnight and you're struggling to find a medical store to get a medicine? Now, it's not a thing to be worried about. Alon Medical Store, the first ever medical store opened by among the Karbi. It's open 24/7 and you would find all kind of medicine over here. And you can also order medicine that are unavailable at the moment. So visit Alon Medical Store opposite Diphu Medical College. To know more, contact 9365037618. আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি? এতিয়া আৰু চিন্তা নাই, কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ। বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব। Kanch Water. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। ব্যক্তিৰ কৃতকৰ্মই নিৰ্ধাৰণ কৰে ব্যক্তিৰ জনপ্ৰিয়তা। মৃত্যুৰ পিছতো বছৰ বছৰ ধৰি ব্যক্তিজনক সোঁৱৰিবলৈ কেতিয়াও নেপাহৰে জনতাই। বিশিষ্ট সমাজকৰ্মী প্ৰয়াত বালিৰাম তেৰাঙৰ 12 সংখ্যক মৃত্যু বাৰ্ষিকী গাঁওখনৰ ৰাইজে পালন কৰা কথাটোৱে কৰে প্ৰমাণ। সাধাৰণ ব্যক্তি আছিল বালিৰাম তেৰাং, কিন্তু তেওঁ গাঁওখনৰ ৰাইজৰ সমূহীয়া স্বাৰ্থৰ প্ৰতি আগবঢ়োৱা ত্যাগ আৰু কৰ্মই এতিয়াও ৰাইজৰ মনত চিৰনমস্য হৈ আছে বাৰেলং তেৰাং গাঁওবাসীৰ মাজত। এসময়ত সীমান্তৰ নিৰাপত্তাৰক্ষী চাকৰিত আত্মনিয়োগ কৰা বালিৰাম তেৰাঙে ঘৰৰ বিশেষ অসুবিধাৰ বাবে চাকৰি এৰি ঘৰুৱা কাম তথা পৰিয়ালৰ দায়িত্ব পালন কৰিছিল। পৰিয়ালৰ দায়িত্বৰ লগতে ডিফু লামডিং ৰোডৰ 4 কিলোমিটাৰ নিলগত নিজৰ নামেৰে গাঁও এখন স্থাপিত কৰিছিল আৰু গাঁওখনৰ গাঁওবুঢ়াৰ দায়িত্ব নিৰ্বাহ কৰি ৰাইজৰ মংগলৰ হকে কাম কৰিছিল। 2009 চনৰ আত্মীয় স্বজন তথা বন্ধু বান্ধৱীক এৰি ইহ সংসাৰ ত্যাগ কৰা এইগৰাকী ব্যক্তিৰ 12 সংখ্যক মৃত্যু বাৰ্ষিকী আজি পালন কৰে। মৃত্যু বাৰ্ষিকী অনুষ্ঠানত তেওঁৰ জীৱন কীৰ্তি সন্দৰ্ভত আলোকপাত কৰি চমু ভাষণ আগবঢ়াই প্ৰয়াত Aphrang aphi pen korte bang throksi, ingjir bang kethom, pajangre pajingthi si dak Longnit adung boche dunlo. Alangli kesung keboi pen ajok BSF mate Border Security Force along alangli alom o chongdat dun. Sita alangli mumar angjirmar aphan lana abang ave pu ajoine alangli puthot rong chevang thusi thik Diphu Karbi Anglong district along mirakrak Khorsing Terang atum Diphu ahithi mate dak Diphu along rajdhani capital kapathik laso apor ahut si nelipo atum Baliram Terang dak Kangther Terang arong si dodunlo. Kangther Terang arong dodet dodunbom pen ahut Khorsing Terang abong Langtuk Terang, Jomnapar amoyadar khibom ahut alangliphan nelipo aphan thanlo. Baliram Terangৰ পুত্ৰই। News Desk Report, KAT News. নমাটি পৰিষদ সমষ্টিৰ অন্তৰ্গত পাৰখোৱা মেডিকেল IPত অনুষ্ঠিত হয় ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ দ্বিতীয় কাৰ্যনিৰ্বাহক সভা। সমষ্টিটোত ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ ভূমিকা সন্দৰ্ভত আলাপ আলোচনা কৰা হয় কাৰ্যনিৰ্বাহক সভাখনত। কাৰ্যসূচী অনুসৰি পুৱা ভাগত যুৱ মৰ্চাৰ সভাপতি প্ৰতাপ তেৰণৰ দলীয় পতাকা উত্তোলন, প্ৰয়াত নেতাদ্বয় ক্ৰমে দীনদয়াল উপাধ্যায় আৰু শ্যামপ্ৰসাদ মুখাৰ্জীৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। পাৰখোৱাস্থিত মেডিকেল IPত অনুষ্ঠিত এইখন কাৰ্যনিৰ্বাহক সভাখনত পৌৰোহিত্য কৰে যুৱ মৰ্চাৰ সভাপতি প্ৰতাপ তেৰণে। সভাত বিজেপি চৰকাৰ অহাৰে পৰা কি কি উন্নয়ন সাধন হ'ল বা অনাগত সময়ত বিজেপিৰ দলীয় স্থিতি মজবুতকৰণৰ বাবে ল'বলগীয়া পন্থাৰ সন্দৰ্ভত আলাপ আলোচনা কৰা হয়। উল্লেখ্য, সভাত মুখ্য অতিথি হিচাপে কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ ডেপুটি স্পীকাৰ ৰিতেশ সিংহীয়ে মুখ্য অতিথি হিচাপে উপস্থিত থাকে। লগতে উপস্থিত থাকে ব্লক উন্নয়ন বৰ্ডৰ অধ্যক্ষ জাৰ্নেল ৰংহাং, প্ৰভাৰী শচেং ৰংহাং, নমাটি সমষ্টিৰ ভিডিচি অধ্যক্ষ ধৰম সিং ক্ৰ, নমাটি সমষ্টিৰ বিজেপি মণ্ডলৰ সভাপতি জ্যোতি টিমুং, বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী মৰমী তেৰাংপী, সম্পাদিকা প্ৰীতি তেৰণপী প্ৰমুখ্য ভালেসংখ্যক দলৰ বিশিষ্ট নেতা তথা কৰ্মীসকল উপস্থিত থাকে। Central pen dolo kisuman kipinkhat alam do, kipinkhat alam ateng pen, apor ateng pen, kosonsi pachun ponji ma, lahai alam chingvai pon, je lapen dak Nomati homosti along, kadokave la Jubo Morcha atum kam keklem kedam, pini bisik sak do ma, ma pini rat aphan keklem kedam kosonsi kerap nangji ma, non het jong setame lo, non corona keso, rat atum kesung along, kosonsi kecherap chetudunji ma, nelitum setame lo, health volunteer pen chenglok setame lo, Jubo Morcha ahin pen setame lo, penang step ketik ponlo. Isi hala health volunteer along kosonsi rat atum konane rong mane keso dolo pulote alanglitum aphan kerapji lapen doctor aphan apor ateng pen kethan ponji. Lahai alam kadokave alam chingvai chingsai ponsi kadokave nelitum dak pini second executive meeting along lahai alam kami lo chingvai. Ladak nelitum kecheparai pon penang an ason ason dolo. Seta nelitum dak non kevangji election mate hilik along nelitum dak Nomati ahin pen kosonsi BJP aphan nelitum Jubo Morcha ahin pen ta kosonsi kepangtang dun thekji. Laso aputhak alam aputhak nelitum chingvailo lapen non COVID-19 aputhak la health volunteer lahai aputhak kami nelitum rat aphan kosonsi nelitum Jubo Morcha ahin pen kerap pon thekji ma lahai aputhak nelitum chingvai chingsai dolo. Dengaon পৰা ৰাজীৱ pay report, KAT News. আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।